시청해주셔서 감사합니다. 연애 전문 소식은 역시 돌곰별곰TV. 안녕하세요, 돌곰별곰TV입니다. 이번 시간은 김희재씨에 대한 소식을 전해드리겠습니다. 첫 번째 소식입니다. 김희재씨가 플레이리스트로 돌아와 노래방 애창곡을 공개했습니다. 지난 3일 미스 앤 미스터 트롯 유튜브 공식 채널에는 웹 예능 이찬원과 김희재의 노래방 트로트 애창곡 베스트 20 플레이리스트 EP 17이라는 제목으로 영상이 공개가 되었는데요. 김희재씨는 이찬원씨와 노래방으로 만들어 놓은 공간에서 플링들을 위한 노래를 부르며 등장했습니다. 김희재씨는 장기화된 방콕 때문에 스트레스가 쌓여 최고에 달한 팬들을 위해 방콕 라이프에서도 노래방 분위기를 물씬 내줄 수 있는 노래로 노래방송인가요? 애창곡 베스트 20를 주제로 정했습니다. 이에 김희재씨가 이찬원씨에게 노래방 애창곡을 물어봤는데요. 이찬원씨는 박강성씨의 문 밖에 있는 그대와 태희씨의 같은 베개를 꼽아 직접 부르며 추억을 회상했습니다. 이후 이찬원씨가 김희재씨의 애창곡이 이은미씨의 애인 있어요 라는 말에 시청률 5% 달성시 팬미팅을 하기로 했던 약속을 떠올리며 팬미팅 현장에서 애인 있어요를 부를 것을 약속했는데요. 이에 김희재씨는 뭔들 못 부르겠니? 라고 말하며 소찬희씨의 티얼스부터 현명한 선택 등 어려운 곡들을 얼마든지 불러줄 수 있다며 팬사랑을 드러냈습니다. 이어 이찬원씨에겐 노래방 초고음 레전드곡 시즈건을 부르라고 말했는데요. 이에 이찬원씨가 대신 한 옥타브 낮춰서 라고 말하자 김희재씨는 이찬원씨와 하이라이트 부분 고음에서 고음 불가 면모를 보이며 제작진의 웃음을 유발했습니다. 이날 진행되는 게임은 노래를 추천하는 게 아닌 노래방 벽면에 붙어있는 노래방 차트 중 6개에 가려진 노래를 맞추는 게임이었습니다. 여기에 부대찌개를 걸고 문제를 틀릴 때마다 재료를 하나씩 뺏어가는 룰을 적용했는데요. 히또는 최신으로 업데이트된 순위에 당황을 감추지 못했습니다. 이찬원씨는 영탁씨의 찐이야가 9위에 있는 걸 보곤 네가 왜 거기서 나와도 순위에 있을 거라 예상하자 김희재씨도 있다 라며 격하게 동의했는데요. 하지만 순위에 없는 곡이었으며 김희재씨는 이찬원씨에게 뭐하는 짓이야 라며 버럭하여 웃음을 자아냈습니다. 이찬원씨는 격하게 동의했잖아 라고 말했고 김희재씨는 내가 언제 동의했다고 그래 라고 시치미를 떼며 장난을 쳤습니다. 이에 김희재씨가 진성님의 보릿고개를 꼽자 제작진은 시치미를 떼는데요. 결국 보릿고개는 김희재씨의 추측대로 예상했던 순위에 위치했습니다. 김희재씨는 자신의 정답을 모른 척했던 제작진에게 방송국 놈들 진짜라며 웃음을 자아냈는데요. 이어 이찬원씨가 박상철님의 황진이를 선택하자 또다시 땡이었고 김희재씨는 너는 나서지 마라 라며 이찬원씨를 타박해 웃음을 자아냈습니다. 여기에 더해 내 나이가 어때서까지 말한 이찬원씨의 선택은 또다시 땡이었고 이찬원씨의 도전에 계속해서 땡이 연발되자 김희재씨는 가만히 있으라 했잖아 라며 버럭하는 모습으로 폭소를 유발했습니다. 계속되는 땡 릴레이에 재료는 점점 사라져갔고 제작진은 초성 힌트를 줬는데요. 힌트를 줬던 노래는 영탁씨의 막걸리 한 잔이었습니다. 히또는 영탁씨에게 미안함을 드러냈는데요. 김희재씨는 이어서 막걸리 한 잔을 구수하게 소화해냈습니다. 김희재씨가 초성 힌트를 받은 그 겨울의 찻집을 맞췄으며 이후 히또는 박구윤씨의 뿐이고 유진표씨의 천년지기 그리고 마지막으로 나훈아님의 테스형까지 맞추며 모든 정답을 맞췄습니다. 이찬원씨는 재료가 너무 없자 찬스와 희랑분들에게 큰 지탄을 받게 될 거라고 말하며 협박을 했는데요. 김희재씨는 제작진에게 뻔뻔하게 뺏겼던 재료를 다시 달라며 협상인 듯한 협박을 하자 제작진은 시원하게 노래 한 곡 불러주면 주겠다고 했고 히또는 처녀 뱃사공을 부르며 다시 모든 재료를 획득했습니다. 이에 히또는 모든 재료가 들어가 풍성한 부대찌개를 오순도순 먹으며 행복한 먹방을 펼쳤는데요. 특히 김희재씨는 폭풍 먹방을 선보여 군침을 자아내며 야식을 땡기게 만들었습니다. 여러분 구독과 좋아요 잊지 마세요. 두 번째 소식입니다. 김희재씨의 미스터트롯 탑6 전국 투어 콘서트가 재개됩니다. 미스터트롯 콘서트 주최사는 지난 3일 미스터트롯 탑6 전국 투어 콘서트 서울 공연이 6월 3일부터 6일 K스포돔에서 공연이 진행된다고 알렸는데요. 서울뿐만 아니라 고양, 대구, 광주, 수원, 부산 등 예정된 공연이 다시 열린다고 하는데요. 앞서 미스터트롯 탑6 전국 투어 콘서트 공연은 전국적인 팬데믹으로 인한 수도권의 사회적 거리두기 단계가 계속해서 유지됨에 따라 공연 진행 여부의 불확실성을 최소화하고 관객과
출연진 및 스태프들의 안전을 위하여 부득이하게 공연을 연기한 바 있는데요. 기존 공연 회차 및 좌석 번호는 변경된 일자에 맞추어 그대로 유지된다고 합니다. 콘서트가 재개된다는 황금 같은 소식에 다시 콘서트가 연기되지 않기를 바라는 팬들의 염원이 빗발치고 있습니다. 세 번째 소식입니다. 김희재 씨의 따라따라와 안무 연습 현장이 공개가 되었습니다. 지난 1일 김희재 씨의 공식 유튜브 채널에는 김희재 씨가 따라따라와 컴백을 앞두고 안무 연습에 돌입한 모습이 담겼는데요. 연습실에서 모습을 드러낸 김희재 씨는 역동적인 동작에도 완벽한 라이브를 선보이며 댄스팀의 감탄을 자아냈는데요. 또한 김희재 씨는 중간중간 모니터링하는 프로페셔널함도 보였습니다. 이후 김희재 씨는 첫 음악방송 스케줄을 소화했는데요. 김희재 씨는 섹시함이 흘러넘치는 의상을 입고 무대 준비를 마쳤습니다. 음악방송 녹화도 안정적으로 마친 김희재 씨는 댄서분들과 사진을 찍기도 하며 화보 촬영을 연상시키는 단독샷도 촬영하며 팬들을 설레게 만들었습니다. 마무리로 김희재 씨는 팬들에게 감사 인사를 전하며 브이로그 다음 편을 기대케 했습니다. 이어서 댓글 이벤트를 진행하도록 하겠습니다. 먼저 권순애님의 댓글입니다. 올 희재님 소식 전해주셔서 감사합니다. 트롯 신동에서 트롯 아이돌로 최고의 무대를 보여주신 멋진 내 가수 희재님 신곡 따라따라와 대박 응원합니다 라고 댓글을 남겨주셨습니다. 다음은 이창홍님의 댓글입니다. 희재님 남다른 팬사랑에 마음이 울컥하네요. 준비된 가수 희재님 따라따라와 대박나시고 승승장구하세요. 별검님 영상 감사합니다 라고 댓글을 남겨주셨습니다. 다음은 세라님의 댓글입니다. 샵 김희재 샵 따라따라와 영원히 따라따라갑니다. 희재님 보느라 행복합니다. 희재님이 와주어서 우리가 고마워요. 사랑해요. 달바람도 감동이에요. 응원해요 라고 댓글을 남겨주셨네요. 마지막으로 박지영님의 댓글입니다. 반전 매력이든 아니든 얼굴만 보여줘도 고맙지요. 숨소리라도 ASMR 따고 싶은 맴이에요. 손바닥 글씨 진짜 감동. 너무 이뻐요. 샵 플레이리스트 화이팅 이라고 댓글을 남겨주셨습니다. 이 외에도 댓글을 남겨주신 많은 분들께 정말 감사드립니다. 화제가 되었던 김희재 씨에 대한 소식을 전해드렸습니다. 여러분께서 응원하시는 김희재 씨의 소식은 앞으로도 계속 이어질 예정입니다. 여러분들의 좋아요와 구독은 큰 힘이 됩니다. 열심히 노력하겠습니다. 지금까지 돌곰별검TV였습니다. 감사합니다.